జరిగిన మర్డర్ గురించి నేను కొన్ని క్వశ్చన్స్ అడగాలి. నిన్న నైట్ నేను తాగలేదు సార్. బ్రో ఏం తింటే అది మందుకేం తయారవుతుందంట. చందమామ కథలు చెప్తున్నావా? ఈ హీరోయిన్ సెంట్ బాటిల్ యాడ్ లో వస్తుంది, ఆ హీరోయిన్ కదా? బాలీవుడ్ లో పెద్ద సెలబ్రిటీ. నీ బాడీలో ఏ బ్రాండ్ మందు తయారవుతుంది? నువ్వు వైజాగ్ వచ్చి 1 వీక్ కూడా కాలేదు, అప్పుడే నీకు గర్ల్ ఫ్రెండ్, తనని కిడ్నాప్ చేయడానికి ఒక కిడ్నాపరా? ఈ నన్ను ప్రేమించడం ఏంటి? వీడేం మాట్లాడుతున్నాడో ఒక్క మొక్క అర్థం కావట్లేదు. సిగరెట్ కావాలా? 500 కాదు 1000 రూపాయలు కూడా ఉంది. మొదటిసారి సిగరెట్ కాల్చేటప్పుడు ఏ బ్రాండ్ సిగరెట్ కాలుస్తారో ఆ బ్రాండ్ సిగరెట్ ఇవ్వండి. వీడికేమైనా మెంటలా? అదే సిగరెట్ కాల్చేటప్పుడు మూతి కాలకుండా ఉండే సిగరెట్ కావాలి. నాకు బాగా ఆకలేసినప్పుడు తక్కువ ఫుడ్ తింటా. ఎందుకు, నీకు ఆ టైంకి డబ్బులు ఉండవా? నాకు బ్రూవరీ సిండ్రోమ్ అనే డిజార్డర్ ఉంది. అవును, ఇవన్నీ నీకెలా తెలుసు? నిన్న నైట్ పోరంబోక్ అనే మూవీ చూసానే, అందులో ఈ ఐటమ్స్ అన్నీ ఉన్నాయి. నిన్న నైట్ ఒక రాబరీ జరిగింది. అక్కడ సీసీటీవీ ఫుటేజ్లో ఈ బైక్ విజువల్ రికార్డ్ అయింది. సార్ నా బైక్ పోయింది సార్. అయితే ఈ మర్డర్కి నీకు ఏ సంబంధం లేదంటావు. కానీ జయంత్, ఈ కేసుకి విట్నెస్ అండ్ సస్పెక్ట్ నువ్వే. ఈ కేసు క్లియర్ అయ్యే వరకు వైజాగ్ వదిలి వెళ్ళకు. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.